그날이 음력으로 10월 2일 날이요. 보리 가려고 그릇에다 이렇게 다라에다 이렇게 담아서 놔두고 그래 놓고는 이제 그걸 보고는 그냥 용서를 해주고 나가대요. 윷집이 그 어매가 아기를 데리고 어메 우리 집에 한번 가볼란다고. 그러고 올라가서 이 웃집이 부엌에 가서 이렇게 쭝긋쭝긋하고 이제 그 웃집 가서 있는디 그냥 순경들이 와서 그냥 탕탕 쏴서 다 죽여불고 저는 이제 엄마 곁에 섰다가 이제 총 맞고 여기서 요렇게 나가갖고